ความเจริญในธรรม และความผาสุกทางใจ จงได้มาบังเกิดมีแก่ท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกันนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระพุทธเจ้า คุณพระธรรมพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ บุญศีลบุญตาน สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระสยามเทวาธิราช พระบรมธาตุดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขอได้โปรดมาอภิบาลปกปักฮักษา พระสงฆ์พระเจ้า พระเณรเถรน้อย และท่านผู้รับฟังรายก๋านทุกคนทุกท่าน หื้อปากั๋นมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกต๋นทุกองค์ ทุกผู้ทุกคนตลอดกาลนาน มาแถมแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเยี่ยมมาใจ๋ ท่านสาธุชนคนดีตังหลาย เถิงบ้านเถิงจอง เปื้อเอาธรรมะแบบรากหญ้าแบบธรรมดา มาหื้อป้อแม่ปี้น้องตังหลายฟัง ก่อนตี้จะได้ฟังนี้ ขอเจิญจวนมวลพุทธบริษัทตังหลาย ไหว้พระเหมือนกับนักมวยไหว้ครู ระลึกเถิงครูบาอาจ๋ารย์ก่อน ผู้ตี้ไปแสวงหาสัจธรรม สี่อสงไขยป๋ายแสนมหากัป และ 10 จาติปางสุดท้าย ได้เกิดมาเป๋นพญาเวสสันตระ ตานเข้าของทรัพย์สมบัติ สละบัลลังก์ เป๋นพระฤๅษี ตานเมีย ตานลูก บำเพ็ญขนาดหนัก จ๋นได้ตรัสฮู้ เฮาไหว้ครูบาอาจ๋ารย์เหียก่อนเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะ ปฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปฏิปันโน ภะคะวะโต สาวกสังโฆ ติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิการะนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม มาแล้วเน่อ ป้อออกแม่ออก มาแถมแล้ว เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแล้ว กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตมัง เสียงตุ๊เจ้าประกาศธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงตี้นอน มาเถิงในมุ้งในสุด มาเถิงในเฮือนเต๋าไฟ มาเถิงห้องน้ำ มาเถิงในรถ มาเถิงในกาด มาเถิงกู้ตี้กู้ตาง ตี้ต้านตังหลายได้เปิดวิทยุ สถานีวิทยุพระพุทธศาสนา จังหวัดเจียงใหม่ FM และแถมหลายสถานี เปิ้นบ่ได้บอกหื้อว่าตี้ไหนพ่องตี้เปิ้นถ่ายทอดเอา แล้วเอามากระจายใคว่บ้านใคว่เมือง ปี้น้องศรัทธานาบุญตังหลาย วันนี้ได้มีโอกาสป่าวประกาศหื้อปี้น้องข้องหิ่งตังหลาย ได้รับทราบข่าวแถมกำว่า รายก๋านนี้กลับมาปิ๊กมาหาปี้หาน้องต้านผู้ฟังตังหลายแถมกำนึ่ง วิทยุพระพุทธศาสนา เป๋นสถานีวิทยุตี้ประกาศน้ำธรรมกำสั่งสอนในตางพระพุทธศาสนา เปื้อหื้อคนเฮาตังหลาย ได้มีความสำนึกว่า ก๋านเกิดมาเป๋นคนนั้น จะต้องเป๋นคนแต๊ๆ ก๋านตี้จะเป๋นคนแต๊ๆ นั้น จะต้องมีคุณธรรมประจ๋ำตั๋วใผตั๋วมัน เพราะคนเฮามาเกิดมาตึงเตื้อเป๋นได้หลายอย่าง อาทิเช่น เมื่อน้อยๆ เกิดมาก็เป๋นลูกของป้อของแม่ พอใหญ่มาเปิ้นส่งเข้าไปเฮียนหนังสือ อนุบาลกา ประถมกา มัธยมกา วิทยาลัยกา มหาวิทยาลัยกา ก็เปลี่ยนจื้อแถมใหม่ว่า เป๋นนักเรียน เป๋นนักศึกษา เป๋นนิสิต ว่าไปเป๋นอย่างเป๋นอย่าง นอกจากเป๋นลูกของป้อของแม่แล้วก็เป๋นนักเรียน เป๋นนักศึกษา เป๋นนิสิต นิสิตของมหาวิทยาลัยเจียงใหม่ จุฬาลงกรณราชวิทยาลัย มหามงกุฎราชวิทยาลัย นิสิตของสารพัดสถาบันต่างๆ นักศึกษาหมู่นี้เป๋นต้น นอกไปจากนั้นจะเป๋นแต่งงานก็จะเป๋นป้อเป๋นแม่ เป๋นลูกจ้าง เป๋นนายจ้าง เป๋นนายแพทย์ เป๋นหมอ เป๋นพยาบาล เป๋นลูกก๊า เป๋นป้อก๊า เป๋นได้กู้อย่าง ถ้าเข้ามาบวชก็เป๋นเณร เป๋นตุ๊เจ้า เมื่อความเป๋นของคนเฮามีอย่างอี้แล้ว อยากจะใค่หื้อทุกคนมีคุณธรรมในความเป๋นของตั๋วเอง บ่ใจ้มันเหมือนกั๋น อย่างคนไข้ก็พยายามเป๋นคนไข้ตี้ดีตี้สุดของหมอ ของพยาบาล เป๋นหมอ เป๋นพยาบาล ก็พยายามตี้สุด หื้อเป๋นหมอ เป๋นพยาบาลตี้ดีของคนไข้ เป๋นนายจ้างตี้ดีตี้สุด เป๋นลูกจ้างตี้ดีตี้สุด ดังนี้เป๋นต้น เพราะฉะนั้น เมื่อเฮากึ๊ดว่า เฮาเป๋นอะหยังต้องเป๋นดีตี้สุด อันใดตี้จะทำหื้อเฮาดีตี้สุด อันนั้นก็คือมีคุณธรรม มีคุณธรรม เพราะฉะนั้นตางพระพุทธศาสนา อันมีพระเดชพระคุณท่านเจ้าคุณ เทพวรสิทธาจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ ฝ่ายเผยแพร่ จึงจักชวนเจิญนิมนต์พระสงฆ์พระเจ้า จากวัดต่างๆ รวบรวมกั๋น นำเอาพระธรรมกำสั่งสอนนั้น มาเสนอ หื้อต้านจาวพุทธตังหลายได้ฟังธรรมะธัมโม ตุ๊ลุงต๋นนึ่ง ตี้มีโอกาสได้ฮับแต่งตั้งจากท่านเจ้าคุณ วัดพระธาตุดอยสุเทพ เป๋นนักเผยแพร่ศีลธรรมกรรมฐาน เปื้อจักหื้อป้อออกแม่ออกเฮา ได้เป๋นอันใดหื้อสมบูรณ์ บ่ใจ้ว่าเฮาเป๋นคนไข้ ลู่ไปเป๋นหมอ เฮาเป๋นจ้างซอ อวดฮู้เหลือจ้างปี่ เฮาเป๋นลูก ไปด่าป้อด่าแม่เล่น เหมือนกับขี้ข้าทาสคนใจ๊คนสอย เป๋นป้อเป๋นแม่ ก็บ่ทำตั๋วอย่างอันดีอันงามหื้อลูกได้ฮู้ได้หัน หมู่นี้มันผิดกั๋นไปเหียหมด เป๋นอันใดหื้อเป๋นอันนั้น เรียกว่าเอาคุณธรรมมาใส่อกใส่ใจ๋ เป๋นป้อก๊า ก็พยายามเอาคุณธรรมของป้อก๊าแม่ก๊า เอาใจ๋ลูกก๊า จะเยียะเจื้อใดหื้อลูกก๊าได้มาซื้อข้าวของ จวนเปื้อนจวนฝูงมาแถมนักๆ หลายๆ บ่ใจ้ว่าตั้งอกตั้งใจ๋ ตักตวงเอาผลเอาก๋ำไร หื้อมันนักหนาปาบ้าน เปื้อปากเปื้อต๊องของตนเอง กิ๋นก็เหมือน ดังตี้ปี้น้องตังหลายเกยฮู้ ใค่รวยรวยล้ำไป รวยตางลัด ไปก๊าก๋ายเถื่อน เพราะใจ๋เฮากึ๊ดไปจะใค่ร่ำใค่รวย ก๊าขายข้าว ก๊าขายข้าวนึกว่าใผบ่ฮู้ เป๋นอาวุธเถื่อนกาของเถื่อนต่างๆ เป๋นยาบ้ายาหยังต่างๆ ตี้ทะลักออกมา นึกว่าใผบ่ฮู้ ก็เลยย่ามใจ๋เข้า ย่ามใจ๋เข้า ก็เลยถลำตั๋วไปเลย ตี้ออกต๋ามวิทยุ ลงต๋ามหนังสือพิมพ์ ทรัพย์สมบัติของเก่าของแก่ก็เลยพลอยเสียไปตวย ถูกยึดเอาไว้เป๋นของหลวงเหียหมด เพราะตั๋วเองไปปฏิบัติตี้บ่ถูกต้อง เฮายังมีกฎหมายบ้านกฎหมายเมืองอยู่ เฮายังมีวัฒนธรรมประเพณีของเฮาอยู่ เฮาก็เลยกึ๊ดว่าใผบ่ฮู้ ทหารก็ดี ตำรวจก็ดี เปิ้นไปฝึกไปอบรมวิชานี้โดยตรงเลย วิธีจับผู้ร้าย ตี้ซ่อนตั๋วแฝงตั๋วอยู่กับสังคม ลักเล็กขโมยน้อย ก๊าขายของเถื่อน ก๊ายาบ้ายาเถื่อน เปิ้นพยายามศึกษาเล่าเรียน มีก๋องสอดแนม มีสันติบาล มีแถมหลายอย่าง เปิ้นคอยจับจ้องเฮา จะยับจะจับเฮาตลอดเวลา เฮาบ่ฮู้ เผลอตั๋วไปเพราะเฮาทำผิด บ่ได้เอาคุณธรรมมาใส่ตั๋ว พอได้จับได้ยับไปแล้ว เป๋นก๋านร้องไห้ร้องห่มเสียดายทรัพย์สมบัติ มีความกิ่นแหน่งแคลงใจ๋เป๋นต้น ธรรมะนี้ ถ้าใผได้ฟังนักเข้านักเข้า จะฮู้สึกว่ามีความสุขอย่างประหลาด เฮาบ่ต้องลงทุนอะหยังนักเต้าใด อย่างปี้น้องตังหลายลงทุนเวลาเนี้ย บ่ได้ลงทุนอะหยังสักอย่าง เพียงแต่เปิดวิทยุฮับฟัง บ่จ๋ำเป๋นตี้จะนุ่งขาวห่มขาว เอาดอกใส่ขันนั่งประนมมือขึ้น อยู่อย่างใดฟังก็ได้ นึ่งข้าวไปตวยฟังไปตวยก็ได้ ล้างถ้วยล้างจ๊อน ซักผ้าซักครัว ใซ้ผัก ใซ้ไม้ ซอยป๋าซอยจิ๊น ต๋ำน้ำพริก ต๋ำน้ำพง ขับรถไปตวย มันบ่เสียก๋านบ่เสียงานตวย เพียงแต่เฮาฟัง ตั้งอกตั้งใจ๋ฟัง แค่นี้ธรรมะก็เข้าเถิงจิตเถิงใจ๋แล้ว เมื่อเถิงจิตเถิงใจ๋แล้ว เฮาก็ต้องนำไปประพฤติ นำไปปฏิบัติ เมื่อประพฤติปฏิบัติได้แล้ว เฮาก็จื้อว่าจะเป๋นคนดี เพราะว่าของดีนี่ ใผๆ ก็ต้องก๋าน ใผๆ ก็ใค่ได้ บ่มีใผเลยตี้จะปฏิเสธว่าบ่ใค่ได้ของดี มีลูกก็ใค่ได้ลูกเป๋นคนดี ลูกบ่ดีนี่ป้อแม่ก็บ่ต้องก๋าน บ่ใค่ได้ ถ้ามันดีเหียแล้วมันสบาย ไปก็สบาย มาก็สบาย บ่ต้องเป๋นห่วง บ่ต้องเป๋นหามหยังกับกั๋น มีป้อมีแม่ ลูกก็สบายใจ๋ บ่ต้องเป๋นห่วงเป๋นหามว่าป้อแม่จะผิดร้องข้องเถียงกั๋น เสื้อผ้าตี้มันดี ราคาแปงหน้อย สะอาด นุ่งก็บ่คันเนื้อบ่คันตั๋ว นุ่มนวล กลิ่นก็บ่เหม็น เป๋นของดีๆ ตังนั้น เมื่อเฮาต้องก๋านของดี น้ำก็ใค่ได้น้ำตี้ใสสะอาด บ่ต้องก๋านหื้อน้ำท่วมบ้านท่วมเมือง ตกก็ตกดี บ่มีลม บ่มีอย่างอื่นมากวน ดีๆ ตังนั้น เพราะฉะนั้นธรรมะนี้ก็คือก๋านตี้จะหื้อคนเฮานั้นได้เป๋นคนดี ขัดเกลาสิ่งตี้มันมัวหมอง เหมือนกับถ้วยกับจ๊อน กับขันโตก กับบ้านกับจอง ต้องกวาด ต้องเผ้ว ต้องขัด ต้องถู ตลอดเวลา เปื้อจะหื้อคนผู้ฟังตังหลาย มีความเข้าใจ๋เรื่องธรรมะ จึงได้มีก๋านประกาศกั๋นกู้วัน อย่างตุ๊ลุงประกาศเวลาเนี้ย อยากจะหื้อคนเฮากู้คนนะเป๋นคนดี อยากจะได้ผู้คนฟังตี้เป๋นคนฟังดีๆ ตั้งอกตั้งใจ๋หน้อย สำหรับคนตี้บ่ต้องก๋านฟัง ก็พยายามหลีกเลี่ยง ปิดวิทยุเหีย หรี่วิทยุเหีย หรือบ่อย่างอั้นเปิ้นก่ำลังฟังอยู่ ก็ไปฟั่งถามฟั่งอู้เปิ้นเตื้อ แบ่งเวลาหื้อเปิ้นเหียก่อน หื้อเปิ้นได้ฟังแล้วจะนำประพฤติปฏิบัติ ดังตี้ตุ๊ลุงนำมาเสนอว่า เฮา ก๋านคนดีร้อนๆ มีเปื้อนมีฝูงก็บ่หื้อกดบ่หื้องอ มีอะหยังก็หื้อเป๋นของดีๆ เปื้อจะเอาของดีๆ มาเสนอ เพราะว่าคนเฮานี่เป๋นได้หลายอย่าง เป๋นวอกเป๋นก้างกา เป๋นขโมยโจยโจ๋รกา เป๋นตี๋นแมวตี๋นหมากา เป๋นสะปะ เพราะเฮาบ่ได้เอาคุณธรรมเข้ามาใส่จิตใส่ใจ๋ ก็เลยไปเป๋นสะปะ เป๋นคน หื้อเปิ้นฮ้องว่าไอ้ควาย เป๋นคนหื้อเปิ้นฮ้องว่างัว เป๋นคนหื้อเปิ้นฮ้องว่าไก่กานกกา หมู่นี้เป๋นต้น เฮาบ่อยากจะหื้อคนได้เป๋นไก่ บ่หื้อคนเป๋นนก ปี้น้องผู้ฟังตังหลายอาจจะสงสัยว่าคนเป๋นนกได้จาใด ก็เฮาก็ได้ยินบ่อยๆ กั๋นแต่เฮาบ่จ๋ำ เช่น เป๋นนก นกสองหัว เนี่ย คนแต๊ๆ ไปเป๋นนกไปเหีย เป๋นนกสองหัว นกสองหัวนี่คือคนจาใด คนตี้กาบเอากำไปอู้ หื้อเปิ้นผิดหัวกั๋น เถียงหัวกั๋น หื้อเปิ้นบ่ถูกบ่โล่งกั๋น หื้อคลาดเคลื่อนจากความจริง แล้วปาหื้อเปิ้นผิดหัวกั๋น บางทีปี้กั๋นน้องกั๋น ถีบหัวยันตี๋นกั๋นออกมาแต๊ๆ เลยบ่ได้อู้กับกั๋น บ่ถูกกับกั๋น อยู่บ้านติดกั๋นเป๋นศัตรูกั๋น ไว้เนื้อเจื้อกั๋นบ่ได้ไปเหียแล้ว เพราะอะหยัง เพราะนกสองหัว ไปเป่าหูปี้มันอย่างนึ่ง ไปเป่าหูน้องมันแถมอย่างนึ่ง เอาไปเอามา ปี้น้องเปิ้นสืบถีบหัวยันตี๋นออกมา ก็เลยบ่ถูกบ่โล่งกั๋นไป เพราะว่าคนนก ไปส่อปี้อย่างนึ่ง ไปส่อน้องอย่างนึ่ง หื้อเปิ้นผิดกั๋น หื้อเปิ้นเถียงกั๋น นักมวยตี๋อยู่ดีๆ แต๊ ปอจะน็อกแล้ว ปอจะชนะแล้ว เอาสตางค์ไปจ้างหื้อเปิ้นก๊านเหีย นักมวยก็เลยเสียจื้อเสียเสียงไปเหีย ตี๋บ่แต๊ โดนกรรมก๋านไล่ลงจากเวที ห้ามบ่หื้อชกภายในเวลา 4 ปี๋ 5 ปี๋ ก็เสียจื้อเสียเสียง เอาละเน่อ ตุ๊ลุงจะย้างเน่อ ว่าง่ายสอนง่าย พนมมือเน่อ จะหื้อปอนละเน่อ อายุวัฑฒะโก ธนะวัฑฒะโก สิริวัฑฒะโก ยัสสะวัฑฒะโก พละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหตุ สัพพะทา ทุกขะโรคา พยา เวรา โสกา จันตุ จุปัททวา อเนกา อันตะ ยาปิ วินาสสันตุ จะ เตจะสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง หยาดน้ำตาหลั่งรินท่วมแผ่นดิน เมื่อได้ยินข่าวเศร้าวิปโยคใหญ่ น้อมดวงจิตส่งเสด็จสู่ฟ้าไกล องค์เจ้าฟ้าพัชร